హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. అందరికీ గుడ్ ఆఫ్టర్నూన్ అండి. అందరూ ఎలా ఉన్నారు, ఏం చేస్తున్నారు? మధ్యాహ్నం లంచ్ అయిపోయిందా ఫ్రెండ్స్? నాదైతే ఇప్పుడే అయిపోయింది. వీడియో చేద్దామని పైకి వచ్చాను. కింద వచ్చేసి స్వెట్ ఎక్కువగా ఉంది, పైన అయితే చల్లగా ఉంటుందని పైకి వచ్చాను. కానీ పైన కూడా ఇంకా ఎక్కువగా ఉంది, చల్లగా లేదు, ఏమీ లేదు ఫ్రెండ్స్. కానీ చెట్లు కూడా కొంచెం కూడా ఊగట్లేదు. అలాగే మబ్బులు వచ్చేసి కొంచెం సేపు మూసుకుంటున్నాయి, కొంచెం సేపు మళ్ళీ ఎండగాస్తుంది అనమాట. 17 days అయిపోయింది వీడియోస్ అయితే పెట్టక. ఎందుకు పెట్టలేదు అనేది ఈ వీడియోలో మీ అందరితో షేర్ చేసుకుంటున్నాను ఫ్రెండ్స్, ఓకేనా? ఇప్పుడైతే ఈ 17 daysగా నేనైతే చాలా బాధపడుతూ వచ్చాను అనమాట. ఎందుకంటే నాకు పన్ను ఒకటి చాలా ఇబ్బంది పెట్టింది ఫ్రెండ్స్. దానికనేసి హాస్పిటల్కి వెళ్ళాను, పంటి డాక్టర్ దగ్గరికి. వెళ్ళినప్పుడు అది చెక్ చేశారు. చెక్ చేసి దానికి రూట్ కెనాల్ చేయాలి అని చెప్పారనమాట. సరే ఓకే, రూట్ కెనాల్ చేయించుకుందామని స్టార్ట్ చేస్తే అది ఒక 2 sittings తిరగాలి. 3rd sittingలో మనకి పైన క్యాప్ రెడీ చేసి పెడతామని చెప్పారు. సరే అని చెప్పేసి నేను కూడా ట్రీట్మెంట్ స్టార్ట్ చేయించుకున్నాను. ఒక 2 sittings వచ్చేసి కొంచెం పర్వాలేదు, కాకపోతే గొంతు కొంచెం నొప్పిగా ఉంది, అలాగే చెవు నొప్పి ఇదంతా కూడా కొంచెం లైట్గా ఉందనమాట. సరే అనేసి నేను ఇంకా ఆ పెయిన్తో వీడియోస్ పెట్టడం కష్టం అనేసి నేను వీడియోస్ చేయలేదు. తర్వాత 3rd sitting నుంచి స్టార్ట్ అయింది ఫ్రెండ్స్. అసలు నరకం అంటే ఎలా ఉంటుంది, ఒక పంటి ప్రాబ్లం అనేది ఎంత బాధ పెడుతుంది అనేది నేను 3rd sittingలో చూసాను అనమాట. నాలాగా ఎవరైనా ఈ ప్రాబ్లమ్ని ఫేస్ చేసి ఉంటే నాకు కింద కామెంట్ ద్వారా ఫీడ్బ్యాక్ చేయండి ఫ్రెండ్స్. నిజంగా నేనైతే చాలా కష్టపడ్డాను. ఫస్ట్ నేను 2 sittingsకి అంత కష్టం తెలియలేదు, ఇంతే కదా అనుకున్నాను. 3rd sitting అయితే ఎంత బాధ పెట్టిందంటే 1 side మొత్తమే పెయిన్ అనమాట. తలలో పెయిన్ వస్తుంది, చెవి అంటారు కదా, చెవు పైన కొడితే చాలా బాధగా ఉంటుంది పెయిన్ అని. అలా కొట్టినట్టే నొప్పి అనమాట, విపరీతమైన పెయిన్. అలాగే గొంతంతా కూడా నొప్పి అనమాట. ఏదన్నా ఫుడ్ తినాలన్నా కూడా చాలా కష్టంగా ఉండింది, అంత ఇబ్బంది పడ్డాను అనమాట. చాలా అంటే చాలా బాధ పెట్టింది. టాబ్లెట్లు యూజ్ చేస్తే కూడా పెద్ద రిలీఫ్ అనేది రాలేదు నాకు. నేను అలా చాలా ఇబ్బంది పడ్డాను. అందువల్లనే ఈ 17 daysగా నేనైతే వీడియోస్ అయితే పోస్ట్ చేయలేకపోయాను. తర్వాత ఇంకా అసలు పన్ను పీకేద్దాము, వద్దు ఈ పెయిన్ తట్టుకొని కాలేదు అనేసి దానికి రూట్ కెనాల్ ట్రీట్మెంట్ చేశారు. ఇంకా తీసేద్దాం పన్ను అనేసి ఫిక్స్ అయిపోయాను. ఫిక్స్ అయిపోయి నిన్నగాక మొన్న వెళ్ళాను అనమాట. 2 days అయింది. వెళ్ళిన తర్వాత మరొక్కసారి క్లీన్ చేసి ఒక 2 days టైం ఇద్దాము, చెక్ చేద్దాం అనేసి చెప్పారు. నిజంగా డాక్టర్ గారికి మెచ్చుకోవచ్చు. నేను తీసేద్దామంటే కూడా పాపం చక్కగా సలహా ఇచ్చారనమాట. అట్లా కాదు, పన్ను మళ్ళీ తీసేస్తే అక్కడ పన్ను ఉండదు, ఇలా క్యాప్ ఇవ్వటం వల్ల మనకి పన్ను పూర్తిగా తీసేయకుండా చక్కగా మీకు పన్ను అలాగే లైఫ్ వస్తుంది, ఇలా యూజ్ అవుతుంది, ఇలా చేయకండి అనేసి మళ్ళీ కొంచెం టైం ఇద్దామని చెప్పి నాకు మళ్ళీ టైం చూద్దాము అనేసి మరొక్కసారి క్లీన్ చేసి మళ్ళీ మందులు ఇచ్చి పంపించారనమాట. ఆ మెడిసిన్ యూజ్ చేస్తూ అది క్లీన్ చేసిన తర్వాత నెక్స్ట్ డే నుంచి కొంచెం పర్వాలేదు, పెయిన్ అనేది చాలా అంటే చాలా వరకు తగ్గిపోయిందనమాట. నిన్నగాక మొన్న అంటే 2 days కదా, నిన్న ఈరోజు బెటర్గా ఉంది. అందుకనేసి ఈరోజు వీడియో చేద్దామనేసి వీడియో అనేది స్టార్ట్ చేశాను, మీ అందరితో షేర్ చేసుకుందామని. మనందరం అనుకుంటూ ఉంటాము పంటి ప్రాబ్లం అంటే చిన్నదేలే, ఏం చేస్తుందని చెప్పి. కాదు ఫ్రెండ్స్, చాలా అంటే చాలా పెద్ద ప్రాబ్లం అది. నిర్లక్ష్యంగా అయితే అస్సలు ఉండకండి ఫ్రెండ్స్, ఎందుకంటే నేను అనుభవించాను కాబట్టి మీకు షేర్ చేస్తున్నాను. పంటి ప్రాబ్లం అయితే చిన్నదేం కాదు. అది సమస్య స్టార్ట్ అయిందంటే అది ఒక్కటే కాదు, దాని నుండి మనకి 1 side మొత్తమే పెయిన్ అనేది స్టార్ట్ అయిపోతుంది. దాన్ని భరించడం అనేది చాలా కష్టము. ఇంట్లో వర్క్ చేసుకోలేము, ప్రశాంతంగా ఏ పని చేయలేము, అలాగే పడుకున్నామన్నా కూడా ఆ ఛాన్స్ కూడా ఉండదన్నమాట. రెస్ట్ కూడా తీసుకోలేము. అది అంతలా బాధ పెడుతుంది. నేనైతే అనుభవించాను కాబట్టి మీకు షేర్ చేస్తున్నాను. ఒకవేళ మీలో ఎవరికైనా ఈ ప్రాబ్లం ఉంది, పన్ను పుచ్చింది, ఇలా ప్రాబ్లం స్టార్ట్ అయ్యింది, స్టార్టింగ్ స్టేజ్లో ఉంటే మాత్రం వెంటనే డాక్టర్ని కన్సల్ట్ అవ్వండి. లేదు ఇప్పటివరకు నిర్లక్ష్యం చేసామంటే మంచి డాక్టర్ని చూసి కన్సల్ట్ అవ్వండి. ప్రాబ్లం అనేది కొంతవరకు క్యూర్ చేసుకోగలుగుతాము. అది ఇంకా పూర్తిగా డ్యామేజ్ అయ్యే స్టేజ్కి వెళ్ళినాక మనం డాక్టర్ దగ్గరికి వెళ్తే చాలా ఇబ్బంది పడతాం అనమాట. ఏం లేదు, పన్ను తీసేస్తారంట, పూర్తిగా లేకుండా తీసేస్తారు. అలా తీసేదానికంటే కూడా దానికి రూట్ కెనాల్ చేయించుకుంటే మనకి పన్ను అనేది అన్ని పనులతో సమానంగా ఆ పన్ను కూడా ఉంటుంది. మళ్ళీ అనిపిస్తుంది కదా, పళ్ళు పీకేసుకుంటే ఒకలా అనిపిస్తుంది. అందుకనేసి నేనైతే ఇంకా రూట్ కెనాల్కే ఓకే చెప్పాను. ఇప్పుడు పర్వాలేదు, నాకైతే తగ్గింది. ఇక రేపు ఎల్లుంట్లో హాస్పిటల్కి వెళ్తాను. వెళ్ళిన తర్వాత నాకు క్యాప్ వేసిన తర్వాత
ఇంకా ఎలా ఉంటుంది ఏంటి అనేది మీ అందరితో షేర్ చేసుకుంటాను. ఇక్కడ నుంచి అయితే డైలీ వీడియోస్ అయితే పోస్ట్ చేయడానికి ట్రై చేస్తాను ఫ్రెండ్స్, ఓకేనా. అందుకనేసి మీతో ఈ విషయాన్ని షేర్ చేసుకుందామని ఈ వీడియో అయితే స్టార్ట్ చేశాను. మీకు నేచర్ కూడా చూపిస్తాను, చూడండి, చాలా చాలా బాగుంది. ఇదంతా కూడా మామిడి తోట అనమాట. మామిడికాయలు కోసేసారండి. ఇంక ఇప్పుడు సమ్మర్ వస్తుంది కదా, మామిడికాయలు అన్నీ కూడా కోసేసారు. ఒట్టి చెట్లే ఉంది, అంత కొబ్బరి చెట్లు, అవన్నీ కొండలు, చాలా బాగుంటుంది. పైకి వచ్చినప్పుడల్లా ఈ డాబా పైకి ఎక్కితే చాలా బాగుంటుంది. కాకపోతే నేను తొందరగా రాను. వెహికల్స్ సౌండ్ కూడా వినిపిస్తుంది కదా, పైన కింద కంటే పైన ఎక్కువగా వినిపిస్తుందేమో నాకైతే అనిపిస్తుంది అలాగా. ఓకే ఫ్రెండ్స్, ఈ వీడియో అయితే ఇంతటితో ఏం చేస్తున్నాను. ఈ వీడియో మీ అందరికీ నచ్చిందని, యూస్ఫుల్ అవుతుందని అనుకుంటున్నాను ఫ్రెండ్స్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుసుకుందాం. టేక్ కేర్, బాయ్.